เทศกาลสงกรานต์เป็นยังไงครับ ภาพรวม อันดับแรกคือ ภาพโดยรวมคือการฟีดแบ็กกลับมาก็คือดีแฮงครับผม ดีแฮง คือเจ้าภาพนี่ โดยหลักคือถืกใจผู้อื่นบ่ บ่รู้นะครับ แต่ว่าสิฟีดแบ็กโดยตรงกับเจ้าภาพ เว้ย เฮาก็มองเบิ่งที่หน้าสีหน้าสีตา แม่นครับผม คนมาเบิ่ง คนมาม่วนอยู่หน้าฮ้านก็ฮู้แล้วล่ะ แม่นครับผม แล้วก็ถามส่วนหลายก็สิบอกเจ้าภาพว่าเป็นยังไงนะครับ ขอคำติชมนะ โดยความเป็นความใหม่ไหมครับ ครับ ก็เลยต้องสอบถามหรือว่าดูสีหน้าจากท่านผู้ชมหน้าเวทีหรือหน้ารถแห่ ก็ว่าโอเคครับผม แล้วก็ยังมีกระแสตอบรับที่ดีครับผม แล้วก็กระแสตอบรับที่ดีมากไปกว่านั้นคือไปไสมาไสนะครับ เจ้าภาพสิถามหาแต่หนุ่มโจกับอุ๋งอิ๋งครับผม โอ้โห แม่นครับผม ทุกเจ้าภาพจะต้องถามว่าอุ๋งอิ๋งมาบ่ หนุ่มโจมาบ่ โอ้ ครับ แบบนี้เลยนะครับ ล่าสุดไปชัยภูมิ ผ่านมาเมื่อกี้ เด็กน้อยตัวเท่านี้ ไปนำกันสามสี่คน ไปถามหา เห็นรถตู้ ไปส่องในรถตู้ ส่องหา เขาบ่กล้าถาม วันนี้เพิ่นก็เลยถามว่า เพิ่นก็เลยเห็นย่าง ก็เลยย่างมาหาได้มา อันอุ๋งอิ๋งมาบ่จ้า ทุกหมู่บ้าน ติดปากไป สิมีจังซี่ แม่นครับ ทุกเพศทุกวัย ติดปาก ถูกต้อง แล้วบัดนี้มีอีกหนึ่ง ยายหนึ่งมาถาม แม่นรถแห่สาวน้อยบ่ คันแม่นรถแห่สาวน้อยอีหลีต้องร้องเพลงหอบฝันมาหลังฮ้านได้ ร้องให้ได้เด้อ โอ้ หมายถึงว่า สิแม่นรถแห่สาวน้อย แม่น ต้องหยังก่อ ต้องร้องเพลงหอบฝันมาหลังฮ้าน หอบฝันมาหลังฮ้าน เล่นให้แม่ได้เด้อ แม่อยากฟัง แล้วก็ มีหญิงบ่ได้มา ร้องให้แม่ฟังแน่ แล้วก็ ก็เป็นประมาณนี้ มีอีกเหตุการณ์หนึ่ง คันแม่นรถแห่สาวน้อยอีหลี เพลงแรกผมขอจบแบบเท่ๆ ก็มีแบบนี้ หลายๆ เจ้าภาพเลยครับ โดยเฉพาะเป็นเจ้านาคเองเลยที่ขอ เพลงแรกขอจบแบบเท่ๆ นะครับ บวช แม่นครับ เพลงแรกผมขอให้เช็คแบบจบแบบเท่ๆ นะครับ โอ้ ได้เลยครับ นี่ก็แม่นครับผม นี่คือเอกลักษณ์ของสาวน้อยนะครับ ต้องถามหาหนุ่มโจกับน้องอุ๋งอิ๋งนะครับ ไปฮอดน้องอุ๋งอิ๋งมาบ่ ว่าแต่จอดรถต้องได้ยินคำนี้ครับ ต้องได้ยินคำนี้ตลอดเลยครับ ฟังเสียงจากทีมงานเฮาครับ ทีมงานผู้จัดการ คำแรกที่ออกไปต้องเตรียมคำตอบไปเลยว่า มาหรือไม่ โอ้ คือบ่ได้มา แทบทุกหม่องแม่นบ่ ทุกงาน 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 แทบครับ ทุกงานการันตี 100 เปอร์เซ็นต์ ทุกพื้นที่ต้องถามหา ก็คือรถแห่สาวน้อยเนาะ มันก็ธรรมดา แม่นครับ เออ เพราะเพิ่นต้องถาม เพราะว่าลางเทื่อเฮาเห็นบ่ วันไหนเวลาเราว่าง หรือวันไหนที่เจ้าภาพจ้างไป หรือมีขึ้นคิวขึ้นเฉพาะแบบว่าแบรนด์ศิลปินรับเชิญจังซี่ ของอุ๋งอิ๋งหนุ่มโจ เฮาก็มีเวลาว่างเฮาก็ไป จะเป็น อันนี้คือว่าอีกหนึ่งเหตุการณ์คือจะเป็นความโชคดีของเจ้าภาพ ในอีกรูปแบบหนึ่งคือถ้าอันไหนอยู่ใกล้ก็คือจะได้เซอร์ไพรส์น้องอุ๋งอิ๋งหรือบอสโจ โดยจะไปขึ้นไปยามรถแห่หรือว่าไปยามทีมงานสิแม่นครับ แม่น เล่นใกล้ๆ แต่ว่าเดี๋ยวนี้มื้อนั้นเพิ่นก็จ้าง มื้อนั้น แม่นครับ มื้อนั้นก็จ้าง เออ นะ ท่านรอง ท่านรอง ครับ มันมีหลายๆ อย่าง บางครั้งคนที่เสพ ผู้จัดการจักรกิจนะครับ ผู้จัดการรถแห่หน่วย 1 ผู้จัดการรถแห่หน่วย 2 เบิ่งยูทูบ ติดตามทางโซเชียล ติดตามยูทูบนี่ เขาจะเห็นบอสไปขึ้นรถแห่อยู่หั่น อยู่ลำแพงแน่ ไปขึ้นรถคันอื่นแน่ แล้วก็มีโอกาสที่เขาเห็นจังซี่นะ ช่วงแรกๆ พากันไป เขาก็สิตั้งคำถามกันว่า เอาอยู่หั่นเพิ่นคือไปอยู่ อยู่นี่เพิ่นคือบ่ได้มาจังซี่นะ แม่นๆ ครับ อันนี้ เป็นลักษณะแบบนี้ เหตุการณ์นี้ก็เคยเกิดขึ้นครับ อยู่ว่า เอ้า บัดงานนั้นคือเพิ่นคือไปได้ บัดงานนี้คือเพิ่นบ่มา มันแล้วแต่จังหวะ ก็เลยต้องมีคำตอบรอไว้ให้ หนึ่ง หรือว่างานใกล้ หรือว่างานรับเชิญใกล้ๆ อันนั้นสามารถไปได้ ต้องเช็คว่ามื้อนี้บอสอยู่ไสพร้อม แม่นครับผม ครับ เขาจังสิตอบว่ามื้อนี้บอสไปอัดรายการบ่ครับ มื้อนี้บอสพาน้องไปหั่นไปนี่จังซี่ สังเกตว่า โอ้ แม่นๆ เพิ่นสิว่าเฮาจังซี่นะ ต้องขอบคุณเจ้าภาพเจ้าการเจ้างานนะครับ สนใจว่าจ้างรถแห่หน่วย 1 หน่วย 2 ครับ โทร 0619393915 0619393915 เบอร์นี้เบอร์เดียวเลยครับ เพราะเบอร์หนุ่มโจบ่ได้รับจักเทื่อครับ เอา สอบถามมานี่ มือมิกทีละคนก่อน ครับ อันนี้มือมิกแล้วก็โชเฟอร์ด้วย พี่สัญญา ครับผม นะครับ เป็นจังได๋ครับ ได้มาทำงานกับสาวน้อยเพชรแพง กับแบรนด์สาวน้อยเพชรแพง รถแห่สาวน้อย สิเข้าเดือนที่ บ่คิดว่าผลตอบรับสิดีปานนี้ครับผมครับ เรื่อง อันนี้มือมิกพร้อมนะครับ แม่นครับผม ทั้งเรื่องส่วนตัวกับเรื่องงานครับ เรื่องส่วนตัวกับแบบคนเริ่มรู้จักหลายครับผมครับ เด้ นี่ อาจารย์ชายเป็นที่ปรึกษาครับ ติดตรงค ำ เด้ นั่น นี่ เจ้าของนี่เด้ เว้าเจ้าของนี่ แล้วก็พอ ได้ แต่ว่าเมื่อวานเห็นผมโพสต์อยู่เด้ ชาติ มิกเสียง มิกบักดีแป๊ตาย บัดมักนางเอกว่าติ แม่น เพิ่นว่า เพิ่นว่า ยังก่อน อันมิกเสียงให้เดา เดาเป็น เดาแต่เป็นตาตายนะ เออ มิกเสียงเดาจนแอวเคล็ด มันพอแห่เสร็จมักมือเบส เบ้ย เอามือเบียร์เขารอก่อนเนาะ ยังไงสั่น แม่นครับ บ่สู้น้องครับ เขาอายุหลายแล้วครับ บ่ เอาแต่เขา อายุหลายให้งานครับ มันกระทบ มันกระทบ อ๋อ เหรอ มันกระทบ เอ้า เป็นจังไดต่อ ก็พอได้อยู่กับสาวน้อยครับ เขาก็รู้จักหลายขึ้นครับ ก็ ว่าอาจารย์สัญญานี่คือไผ แม่นครับ จากเมื่อก่อนก็อยู่หลัง เปิดเฟซแน่ เช็คเฟซก็ได้ดิ เพื่อเอฟซี เปิดหน้าตาเฟซก็ได้ เพื่อเพิ่นอยากติดตามอย่างนั้น เดี๋ยวสิไล่ให้ทีละคน ทีละคน อันนี้เฟซผู้นี้ ผู้นี้ เฟซเพิ่นสิได้ติดตาม เพื่อไปเล่นบ้านนั้นบ้านนี้ เพื่อแบบเอิ้นกินข้าวแน่เนาะ เห็นอยู่ข้างทาง ว่าเลย เอาไอ้สัญญาตัวนี้ เอาไอ้ชาติตัวนี้ แม่นบ่ล่ะ แม่นบ่ล่ะ สิได้เอิ้นกินข้าวตัว สิได้เห็น ทักไปทางเฟซ ไปเล่นหม่องหั้นหม่องนี้ จักมื้อนี้รถแห่หน่วย 2 เนาะ มื้อนี้ออกงาน มื้อนี้ 2 ครับ หน่วย 2 ครับ มื้อนี้ออกงาน หน่วย 1 สิเป็นวันที่ 6 เปิดวาร์ปครับ เปิดวาร์ป นี่ ครับผม เปิดวาร์ปนะครับ นี่พี่น้องไปฟอลโล่ได้เลยครับ ฝากนะครับ ฝาก สำหรับคนนี้จะเป็นพี่สัญญาซาวด์ชัยภูมิ ครับ ฝากติดตามนะครับ ฝากติดตามเลยครับ สัญญาซาวด์ ไปใส่ไม่ได้คนกรี๊ดนะครับพ่อน่ะ รถแห่เลย ฮะ ไปใส่ไม่ได้คนกรี๊ดนะครับ กรี๊ดย้อนความหล่อนี่บ่ ครับ ขับรถไหม สาวน้อยมาแล้ว สาวน้อยมาแล้วครับ โอ้ ครับ เป็นที่ครับ เป็นอีกหนึ่งเหตุการณ์ที่น่าประทับใจ คือเขาสิขี่รถเบนซ์หรือว่าเขาสิขี่รถอันหรูๆ อันสปอร์ตปอร์เช่ไป เขาบ่ค่อยแนมเด้ บ่เท่ส่ำ แต่ว่าบ่เท่ส่ำรถแห่เลย เขาขี่ไปปุ๊บ ว้าย มาแล้ว จะได้ไปมันเชิดๆ ขนาดนั้นเนาะมึงเนี่ย เทิงข้างหน้า เทิงข้างหลัง เทิงข้างๆ เนาะ อันนี้เปิดวาร์ปอีกครับ เปิดวาร์ปให้กับมือมิกนะครับ อันนี้ มือหนึ่ง เดี๋ยวเขายังสัมผัสพี่ชาติต่อ อันนี้เป็นมิกของ อันนี้เป็นเฟซของพี่ชาตินะครับ ช.ออดิโอ ครับ หรือชาติออดิโอ ครับ นะครับ ส่วนจักรกิจมาบัดนี้ผู้จัดการหน่วยหนึ่ง เอฟซี พี่ๆ น้องๆ เพิ่นเห็นเฮาสิได้แบบว่าติดตามกันนะครับ พิจิตรโนนทิง นี่ผู้จัดการของรถแห่หน่วยหนึ่งนะครับ พี่น้องครับ ครับผม นี่พ่อของเจ้าเต้ย ครับ มือกลองนะครับ มือกลองรถแห่หน่วยหนึ่ง แม่นครับ อันนี้ของ ไส้เต้ย อันนี้ของคนเลี้ยงช้าง ครับผม ทูนเพชรบ้านแพง นี่ ชื่อนี้เฟซนี้ ครับผม นะครับ เฟซหลักครับผม ขอบคุณหลายๆ ติดตามนำเลยนะครับพี่น้องนะครับ ไปทำหน้าที่คือขับรถดูแลรถหน่วย 2 ทุกอย่างครับผมครับ ครับ ซึ่งหัวหน้าได้ฝากไว้ ฝากฝังไว้ทุกอย่าง ความปลอดภัยต่างๆ ความสะอาด ความเรียบร้อย แม่นครับผม ระบบรถ แม่นครับ ดูแลทั้งระบบรถแล้วก็ดูแลระบบเสียงพร้อม แม่นครับ เป็นไงครับ ระบบเสียงของสาวน้อยเพชรแพงรถแห่หน่วย 2 ก็ตอนนี้คือว่าโอเคแล้วครับ ไปใส่กับใส่กับมีคนย่องครับ คนชมหลาย แม่นบ่ เพราะว่าแม่นครับ อีกอย่างเขาได้ระบบดีนะครับ เขาได้ที่ปรึกษาครับ อาจารย์ใหญ่ อาจารย์ชาติ อาจารย์ชาติ แต่ว่าระบบใหญ่ที่แท้ก็มาจากผู้ใดก็คืออาจารย์ใหญ่เฮาพุ้นล่ะครับ แม่นครับ นี่เฮาที่ลืมบ่ได้คืออาจารย์ใหญ่เฮา แม่นครับ ช้างมิวสิก ช้างออดิโอ แม่นครับ นี่คิดฮอดเราเนาะอาจารย์เนาะ อาจารย์ช้างสามเฟสเฮานี่ล่ะ ผู้วางระบบไว้ให้ คุยเฟซคุยกันตลอด ก็ส่ำทีมงานเดียวกันครับ นี่ส่ำทีมงานนะครับ นี่ส่ำทีมงานนะครับ สุดยอดครับ มีรถแห่ได้ก็เพราะนุ่นก็เพราะอาจารย์ช้าง ครับ นี่ครับ หลังจากนั้นก็ส่งทีมงานต่อกันมานี่แหละครับ นี่ แม่นครับ ต่อกันปรึกษากัน คุยกันตลอดครับ ผมไปเมืองอยู่ ไปฟังอยู่ มื้อผมไปอยู่ร้อยเอ็ดนั่นแหละ วันที่เท่าไหร่ อยู่บ้านหนองเรือ บ้านเรา บ้านเราเรือ เรือครับ บ่ได้ย่องกันเองครับ ขนาดน้มโจก็ยังถือว่าได้ออกปาก ก็ถือว่าบ่ได้ชมเพื่อให้เจ้าภาพจ้างเด้ ครับ จริงก็คือจริง สันบ่ดีก็บ่ให้ไปปรับปรุงอยู่แล้ว แต่ระบบเสียงหน่วย 2 นี่ ยกโป้ให้ อ๋อครับ ขอบคุณหลายๆ ครับ นะครับ คนขับรถก็หล่อนำแหละครับ คนขับรถหล่อนำครับ เด้อ คนขับรถหล่อนะครับ เสียงได้ดี มันจะเป็นตัว ดังข้ามสามบ้านหมดแล้ว สุดยอดพี่น้องประทับใจ เจ้าภาพประทับใจนะครับ เอาฝากไอ้สัญญาดูแล ครับผม เมืองแง่ง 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 ดูแลให้อย่างเดียวผม ทีมงานภาพรวมบ่แม่นแต่ขับรถก็มีอย่างเดียว ดูแลภาพรวมทุกอย่าง ครับผม ได้ครับผม ครับ บัดนี้พี่ชาติครับ บัดนี้มา ช.ออดิโอ สวัสดีครับ สวัสดีครับ อันนี้แห่งบ่ธรรมดา เพราะว่ายกโป้ให้มาตั้งแต่มื้อแรกจนเท่ามื้อนี้ ครับ รถแห่หน่วยหนึ่งทุกระบบ ครับ การแสดง การละเล่นนะครับ ครับ หนุ่มโจบ่ได้ห่วง ตอนนี้บ่ได้ห่วงทั้งสองหน่วยแล้ว เพราะว่ารู้สึกว่าฮู้ทางแล้ว แม่นครับ เข้าทางแล้ว อีหยังมันมีปัญหาเขาก็แก้ไข ยิ่งนะครับพี่ชาติ จัดการ นะครับ ตัวพี่ชาติเองดูแลทั้งวงใหญ่ ครับ ทั้งรถแห่หน่วยหนึ่ง หน่วย 2 แต่ว่าตัวไอ้ชาติเองสิอยู่รถแห่หน่วยหนึ่ง แม่นครับ นะครับ ยิ่งตอนนี้รู้สึกว่าปัญหาน้อยลง แม่นครับ นะครับ เพราะว่าคนอาจสิเข้าใจ พี่ชาติอาจสิเข้าใจถึงระบบต่างๆ บ่ค่อยเสียหาย แต่ว่าอันนี้บ่อยขาดเนี่ยมันเป็นเรื่องธรรมดาของ แม่นครับ อันนี้เกิดจากไดโวแลกมันช็อต เป็นเรื่องธรรมดาขณะปฏิบัติงาน แม่น ไดโวแลกมันไฟ อันใดบ่ดี อันใดค้างก็ต้องซ่อม เป็นเรื่อง ที่เขาก่อนเปลี่ยนไดโวแลกอะ แม่นครับ มันมาผลมาจากหั่นล่ะ มันเป็นไปหมดหรอครับ ของพวกนี้มันมีห้างเป็น มันก็ แม่นครับ ใส่งานตัวมือเนาะ แม่น มันคงทนอยู่แล้ว ครับ แม่น แล้วพี่ชาติมองถึงผลงานเป็นไงครับ รถแห่หน่วยหนึ่ง ก็น้องๆ ทีมงานทุกคนก็เต็มที่ครับ เล่นดี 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 นักร้องทุกคนก็เต็มที่ครับ ก็ผลตอบรับ คิดว่าไปเล่นแต่ละงาน ไปเล่นงาน ฟีดแบ็กมา ฟีดแบ็กมาก็ เป็นแต่ได้งานตัวบ่ เป็นตาย่องครับ เป็นตาย่อง บ่ได้เว้า เพราะว่ามีแต่คนมาขอถ่ายรูปนำ เอายังไง เบ้า แต่ก็จั่งอัดคลิปส่งให้ในกลุ่มเบิ่งนั่นแหละครับ ครับ ประมาณนั้นล่ะ ครับ นี่คือ แม่น ว่าแฟนคลับ ครับ เอฟซี เพิ่นประทับใจเนาะ ถ้าบ่ดีผมก็สิติงไปในกลุ่มเลยว่า อันนั้น อันนี้บ่ดี อันนั้นบ่ดี ก็ต้องบอกกัน เฮาหากินนำกันเด้ แม่น ถ้าบ่ดีแฮงไปเสริมกันเนี่ย มัน ผู้อื่นเขาว่าบ่ดีมันสิยากครับ บ่ได้สิฆ่าแต่อวยกันอยู่หั่น บ่แม่นเด้ บ่ได้ บ่ดีก็คือบ่ดีครับ อันไหนบ่ดีก็ปรับปรุง แม่นครับ ปรับปรุง สุดยอดมากนะครับ นี่คือระบบของ ยังมีปัญหากับ สาวน้อยเพชรบ้านแพง แม่นครับ พี่น้องมีการมีงานครับ งานบุญงานบอลงานเบียดงานเสียดงานสีจ้างได้หมด แม่น ขึ้นบ้านเก่า เหล้าบ้านใหม่ ฮะ ขึ้นบ้านเก่าเผาบ้านใหม่ โอ้ย ขึ้นบ้านเก่าเหล้าบ้านใหม่ เออ ก็เหล้าหากันเอิ้นกันนี่ละ เอิ้นรถแห่สาวน้อยนี่ละ แม่น ถืกหวยถืกเลข โอ้ย สตาร์ท 30,000 จ้างได้ในบริเวณนี่ แม่น บ่ไกลบ่ไกล พี่ช้างไปได้ครับ รถแห่น้อยสองครับ โอ้ ถือว่าเป็นอีกหนึ่งนวัตกรรมที่ผมว่ามัน ถ้าถามมาแบบกำลังแบบว่า คือตอนนี้กำลังมาเลยนะ กำลังมานะครับ มาเพราะว่าหนึ่งยังว่าเนาะ ศิลปินมาจากวงใหญ่ทั้งนั้นเลยครับ ที่บอสส่งลงมานี่คือแบบ ผมมองแล้วว่า โอ้ ป๊า โอ้ สุดยอดแล้วเนาะ หน่วยหนึ่งกับวรชัย อนิสาก็สุดยอดแล้วเนาะ ว่า แล้วก็น้องหมวยมาอีกที่บัดนี้ น้องหมวยเป็นไอ้ เสริมทัพ เออ ลองดี เอนเตอร์เทน โอเค เออ น้องหมวยพลพลนี่สุดยอดแล้ว น้องหมวยสวยครับ นั่นนะ น้องหมวยสวยครับ นั่นนะ หน่วยหนึ่งกับหน่วยสองกับผู้เหลียวเข็มกมลชัยบุญไหม แม่นครับ ส่งตรงมาจากวงไงเบิด เอ เอ พิรดา เออ เอ พิรดา เออ แล้วก็น้องอิงอาย แล้วก็มีอันหลายๆคนอีกอยู่ ทั้งอันด้านโอ พลานชัย เพชร อิงอาย โอ อีก มันมีแต่ศิลปินคุณภาพ เนื้อสองมีฮอดหมอแคนครับ ตัวไหนครับ มีหมอแคนเหรอครับ มีหมอแคนอีกบ่ แคนมาทางสุรินทร์ หมอแคนทางสุรินทร์แม่น เดา ครับ ไว้ เดาแบบผิวเลยว่ะเนาะ เมื่อนั้นไปเล่นอยู่ร้อยเอ็ดครับ โอ้ยครับ โอ้ยสะออนหลาย เดานี่แอวหายเลยเนาะ สีสัน สี สัน เดาคือว่าไม่แอวเลย เอาพี่น้องครับ มีการมีงานเอิ้นใส่เลยครับ รถแห่สาวน้อย 061 939 3915 เป็นโอกาสดีเด้ครับ ที่ไม่ได้มาคุยกันนี่ มื้อนี้นี่ เออ เข้าบ้าน มื้อนี้เล่นสาวน้อยแพงวงไง เล่นอยู่บ้านเสือโกก บ้านเสือโกก ตำบลเสือโกก อำเภอวาปีปทุม แม่นครับ จังหวัดมหาสารคาม พี่น้องครับ เสร็จสิ้นจากนี้นี่ บ่าย 3 บ่าย 4 แล้วก็สิเดินทาง เออ ตั้งแต่รถแห่มาฮอดสองคัน บ่ได้พ้อกันครับ 3 เดือนแล้วบ่ได้พ้อกัน นี่แหละบ่ได้พ้อกันเอา เห็นแต่กันแต่อยู่ในกลุ่ม แม่ บ่ได้พ้อกันนี่ล่ะ อีนี่เดี๋ยว พี่แต่พ้อกันอยู่ในกลุ่ม ต่างคน โอ้ กลุ่มเนี่ยก็เปิดอ่านแน่ ก็เมืองเนี่ย ถึงนั่นแหล้ว ต่างคนต่างทำหน้าที่กัน 3 เดือนผมพ้อบอสสองเทื่อนี่ สุดยอด แต่ว่าบ่เป็นหยัง แล้วให้ถามทุกคนเบิ่งว่า สมมุติว่าเราจะมีรถแห่อีกหน่วยหนึ่ง คิดว่าสิเฮ็ดได้บ่ ทุกคนคิดว่าสิเป็นในภาพรวม ครับ แต่ว่า รถแห่สองคันอยู่นี่ ผมบอกเลยว่า ปีหน้าเต็มเบิดอยู่แล้วงาน เพราะว่าถ้าคันใดมันมีปัญหาก็เขาก็แชร์กัน เขาก็ดีลกันอยู่แล้ว โชคดีครับบอส บ่เป็นหยัง สองคันนะครับ คือจังผมอาจารย์ชาติจังผู้จัดการคือเป็นระบบไปไหมครับ แม่น มีปัญหาปุ๊บสามารถเช็คได้ จอยกัน แม่นครับ เช็ค มันก็ต้องสั่น แก้ โทรหากัน ได้ต้นปัญหาเฉพาะหน้าได้ครับ ได้ อยู่บ้านเดียวกัน ถือว่าเขาเป็นครอบครัวเดียวกัน แบรนด์เดียวกันอยู่แล้ว ต้องอาศัยกัน อันใดมันขาด อันใดมันเกิน อันใดมันขาด อันใดมันเกิน ก็ต้องได้ปรึกษากัน คุยกัน เพราะว่าคือ เขาจะเอิ้นว่าน้ำหนึ่งเดียวกัน อยู่ในครอบครัวเดียวกัน ระบบนี่ก็รู้ ยังไงก็รู้ครับ ต่างคนต่างรู้นะครับ คือ มันก็เลยง่าย มันง่ายครับ แก้ไขง่าย แก้ไขง่าย ในใจผม ผมอยากได้มีคันหนึ่งจังสิพ่อเจ้าภาพดูนี่ แม่น แม่น ตอนนี้จะมีอีกคันเดียวนี่ แม่นบ่ เจ้าบ่ต้องห่วงงานปีหน้านี่ หน่วยหนึ่งหน่วยสองนี่ เช้าเย็น เช้าเย็น แม่น ตอนนี้ยังบ่พอกันอยู่ คิดว่าอยากได้อีกคันหนึ่งอยู่เลย นักดนตรีทุกคนก็ทั้งสองหน่วยก็ขยัน สุดยอด เราชมนักน้อง น้องๆนักดนตรี เนาะ เจ้าภาพ เจ้าการ เจ้างานครับ นักร้อง คิดว่าบ่ผิดหวังแท้แน่นอนครับ รถแห่สาวน้อยแพงหน่วยหนึ่งหน่วยสองครับ สนใจโทร 061 939 3915 ครับ ขอบคุณทุกกำลังใจกันแล้วกันครับ ขอบคุณนะครับ